หลังจากที่อ้ายลุนถูกเสือโคร่งฆ่าตาย ชาวบ้านในเขตนั้นก็ย้านกลัวจนบ่กล้าออกไปหาของป่า พวกข้อยได้เล่าว่าถูกเสือโคร่งฆ่าอ้ายลุนให้ชาวบ้านฟัง บ่พอเท่าใด คนในหมู่บ้านก็เล่าปากต่อปากกัน จนไปฮอดบ้านใกล้เคียง หลังจากนั้นได้ยินข่าวมาอีกว่า บ้านใกล้เคียงก็ถูกเสือโคร่งกินพรานป่าเช่นเดียวกัน เวลาผ่านไปประมาณอาทิตย์กว่าๆ ก็ได้ยินข่าวว่าชาวบ้านเห็นเสือโคร่งโตขนาดใหญ่ มันลงมาใกล้ๆ หมู่บ้านเรื่อยๆ ชาวบ้านเริ่มย้านกลัว จนบ่กล้าเข้าไปในป่า เพราะย้านเสือทำร้าย นายบ้านเห็นดังนั้น จึงระดมพรานป่าผู้ที่พอมีวิชาและชายหนุ่มในหมู่บ้านมาเต้าร่วมกันหาทางออก นายบ้านได้เสนอให้พรานทั้งหลายล่าเสือโคร่งตัวนี้ให้ได้ เพราะมันน่าจะมาฆ่าคนหลายกว่านี้ มีพรานป่าบ้านใกล้เคียงมาสมทบกันประมาณ 20 หา 30 คน ที่สิออกไปล่าเสือในครั้งนี้ ก่อนสิไปประมาณ 2 วัน พรานป่าที่เกียมจะเดินทางเข้าไปในป่า ก็ได้นำอาวุธปืนมาปลุกเสกลงคาถาอาคม เพราะฮู้ดีว่าลูกปืนธรรมดาเฮ็ดหยังมันบ่ได้ ในคืนมื้อนั้นบรรยากาศเป็นตาย้านหลาย มีพายุเข้ามาทั้งลมแฮง ฝนตกแฮง ต้นไม้หักเป็นสาย คนในหมู่บ้านต่างก็ว่าย้อนฤทธิ์ของสมิงมาขวางพิธี แต่สุดท้ายพิธีปลุกเสกลงคาถาอาคมก็สำเร็จไปด้วยดี ทั้งลมพายุและฝนก็หยุดลงทันที แบบมีแนวสั่งให้หยุด หลังจากฮอดมื้อเดินทางไปป่า เขาเจ้าก็ได้แบ่งกันยามในหมู่บ้านแหน่ และก็เดินทางไปในป่าแหน่ ในนั้นข้อยได้ออกเดินทางไปในป่านำพวกพรานป่า ข้อยกับพรานเนตรพาชาวบ้านไปบ่อนที่พวกข้อยคัดฮ้างตอนที่พบเสือครั้งนั้น พอไปฮอด ทุกคนต่างก็แยกย้ายคัดฮ้างไผมันในบริเวณใกล้เคียงกัน ตามที่ข้อยเห็นฮ้างที่คัดห่างกันประมาณ 5 แมตร ฮ้างหนึ่งอยู่กันบ่อนสามหาสี่คน แต่ละคนแม่นถือปืน หลังจากข้อยเฮ็ดฮ้างแล้ว ทุกคนก็มิดเงียบ ต่างฝ่ายต่างย้าน เวลาสิเว้ากันมีแต่ใช้ภาษามือ เวลาก็ผ่านไป ความมืดก็ค่อยๆ มืดเข้า บรรยากาศเริ่มเปลี่ยน มีลมพัดมาวูบวูบ เย็นฮอดกระดูก พรานเนตรส่งสัญญาณให้ทุกคนเกียม เพราะมีกลิ่นสาบของเสือลอยมาเตะดัง ผ่านไปโดนเติบก็บ่เห็นหยัง แต่สิ่งที่เห็นก็คือฝูงหมูป่าแล่นแตกตื่นมาทางพวกข้อย แต่พวกเฮาก็บ่ได้ยิง เพราะเป้าหมายบ่ได้มาล่าสัตว์ หลังจากนั้นสถานการณ์ก็กลับมาปกติ จนทุกคนเกือบว่าเสือบหลับ อยู่ๆ ป่าก็มิดเงียบผิดปกติ จากที่มีเสียงแมงไม้ฮ้องขับป่า คล้ายๆ คือพร้อมใจกันเงียบ ทุกคนต้องสะดุ้งตื่น คราวหนึ่งได้ยินกลิ่นสาบๆ ค่อยลอยมาแต่เบื้องโนนภู อยู่ๆ ข้อยแนมเห็นสองคน ผู้หญิงกับผู้ชาย น่าจะเป็นผัวเมียกัน คล้ายๆ คือแล่นหนีอิหยังบางอย่าง แล่นมาทางฮ้างพวกข้อย แต่บ่แน่ใจว่าแม่นคนหรือบ่ แล่นกายฮ้างพวกข้อยแล้วหายโตไปในความมืด คราวหนึ่งเห็นเสือโคร่งโตบักใหญ่ออกมาจากความมืดบ่อนที่สองคนนั้นหายโตไป เสือโคร่งสองโตออกมา ไผก็เห็นตอนนั้น พรานเนตรสั่งให้ยิงทันที ข้อยก็ยิง บ่ฮู้ว่าถืกหรือบ่ เสียงปืนดังแตกพร้อมกันโป้งๆ ประมาณ 20 หา 30 ลูก แต่เสือมันเคลื่อนไหวไวจนแนมบ่ทัน เสือทั้งสองแตกออกจากกัน แล่นไปคนละทาง คราวหนึ่งได้ยินเสียงพรานฮ้องขึ้นเบื้องเหนือ มันเกียมสิโดดขึ้นฮ้าง พวกเขาเลยเล็งยิงรัวใส่มัน ก็หายโตไปอีก หลังจากนั้นพวกเฮาก็แนมหาบ่เห็น ผ่านไปโดนเติบ แล้วได้ยินเสียงคือคนตกฮ้าง ฮ้องอยู่ลุ่ม ถืกเสือมันโดดใส่ฮ้างเบื้องใต้ ต้นไม้พัดขัดต่ำแหน่ มันมัวแต่กัดกินคนที่ตกลงไป พวกข้อยเลยเล็งปืนใส่ ลูกปืน 20 หา 30 ลูกมุ่งใส่เทื่อนี้ ถืกจะๆ จนเฮ็ดให้เสือตัวนั้นดิ้นตาย คราวหนึ่ง เห็นเสืออีกตัวหนึ่งออกมาบ่อนที่เสือถืกยิงตาย มาแนมหน้าแนมใส่พวกข้อย พวกข้อยก็รัวปืนใส่ ถืกจะๆ แต่มันบ่ตาย แล่นหนีเข้าป่า ตอนนั้นโคตรหลอน ได้ยินแต่เสียงผู้ที่ถืกเสือทำร้ายฮ้องโอยโอยทรมานอยู่ลุ่ม พอดีเงียบโดนเติบ จั่งให้สี่คนที่อยู่ใกล้ลงไปเบิ่งคนนั้น ว่าเป็นแนวใด สุดท้ายผู้นั้นก็เสียชีวิต เพราะบาดแผลมันเลิก ถืกกัดอยู่คอกับหน้าอก พวกเฮาต้องนั่งอยู่ฮ้านเบิดคืน เพราะย้านเสือตัวนั้นมาอีก จนแจ้งตามา ภาพที่เห็นก็คือมีร่างไร้วิญญาณอยู่ลุ่มฮ้างสองคน คนหนึ่งเป็นพรานที่ถืกเสือทำร้าย และอีกร่างหนึ่งเป็นร่างของชายเฒ่าคนหนึ่ง ลายสักเต็มโต พวกข้อยลงไปเบิ่ง มีพรานผู้หนึ่งเว้าขึ้นมาว่า นี่ตาจิต ลาวหายโตไปในป่าแห่งนี้หลายปีแล้ว ย้อนเล่นวิชาหลาย แล้วเฮ็ดผิดของ จนของเข้าโตกลายเป็นเสือโคร่ง บ่คิดบ่ฝันเลยว่าสิเป็นลาว และเสืออีกตัวหนึ่งน่าจะเป็นเมียของลาว เพราะหลังจากที่ลาวหายโตไป เมียของลาวก็เสียสติ เข้าไปนำหาผัวอยู่ในป่า จนผ่านมาหลายสิบปี จนคนลืมเรื่องนี้แล้วล่ะ ตอนพวกข้อยย่างกลับออกจากป่านั่น เห็นศพหญิงคนหนึ่งนอนเสียชีวิตอยู่ทางกลับบ้าน ร่างกายมีลูกปืนเข้าบักหลายๆ คาดว่าน่าจะถืกยิงเมื่อคืนนี้ พวกเฮาได้ฝังศพเสือสองผัวเมีย และได้นำร่างพรานผู้โชคร้ายกลับไปเฮ็ดพิธีตามศาสนาอยู่ในหมู่บ้าน เรื่องนี้เป็นเรื่องจริงที่พ่อใหญ่ของข้อยได้เล่าให้ฟัง